어딜 가? 퇴근해야 돼. 추워서 안 갈 거야? 퇴근해야 된다고요. 빨리 오세요. 먼저 퇴근할 거예요. 오늘은 바람이 쏘았어. 우리는 먼저 퇴근하자. 빨리 가. 얼른 퇴근해야 돼. 퇴근. 얼른 와. 바람이 세서 먼저 퇴근할 거야. 얼른 와. 얼른 오세요. 퇴근. 먼저 간다. 얼른 퇴근해야지. 들어가. 퇴근할 거야. 고모는 퇴근해요. 얼른 먼저 가자. 얼른 오세요. 뭐야? 나 혼자